Mohan the Family Store, श्री बालाजी फैशन, जीटी रोड, आसनसोल नॉर्थ पॉइंट स्कूल, श्री जानकी स्टोर, बीएन घाटी मेंस शॉपिंग, श्रीनाथ मार्बल, धनबाद वाले आसनसोल का सबसे बड़ा मार्बल शोरूम BN घाटी। নতুন বছরে ফার্নিচার ওয়ার্ল্ড নিয়ে এসেছে এক্সক্লুসিভ ফার্নিচার। पांडेश्वर में ममता बनर्जी का बड़ा चुनावी शंखनाद, गैस संकट से एसआईआर तक ममता का हमला, ममता का पांडव कार्ड और बीजेपी पर सीधा वार। লড়াইটা কিন্তু কৌরবদের সাথে পাণ্ডবদের। আমরা পাণ্ডব আর বিজেপি কৌরব। आसनसोल में भीषण आग, सर्विस सेंटर से घर तक फैली लपटे, मचा हड़कंप। আগুন লেগে পুরো জ্বলছে একদম। चुनाव से पहले सख्ती, आसनसोल पुलिस ने पकड़ा नशे का बड़ा खेप। नारायण कुंडी में भव्य शोभा यात्रा, अग्निमित्रा पाल ने लिया हिस्सा। रामनवमी के माहौल के बीच गुरुवार को मुख्यमंत्री ममता बनर्जी ने पांडेश्वर में दक्षिण बंगाल में चुनाव प्रचार की शुरुआत की। सभा में उन्होंने गैस संकट, एसआईआर मुद्दे और चुनाव आयोग को लेकर भाजपा व केंद्र सरकार पर तीखा हमला बोला। ममता बनर्जी ने कहा कि इस बार का चुनाव कौरव बनाम पांडव की लड़ाई है, जिसमें उनकी पार्टी पांडव की भूमिका में है। गैस सिलेंडर की बढ़ती कीमतों और बुकिंग नियमों पर सवाल उठाते हुए उन्होंने आम लोगों की परेशानी का मुद्दा उठाया। एसआईआर सूची से नाम हटाने के आरोप पर उन्होंने चुनाव आयोग को घेरा और कार्यकर्ताओं से कहा कि जिन लोगों के नाम छूटे हैं उनके दस्तावेज जुटाकर कानूनी मदद दी जाए। सभा में उन्होंने जिले के तृणमूल उम्मीदवार के समर्थन में वोट की अपील की और कहा कि अंततः फैसला जनता और खासकर महिलाओं के वोट से होगा। यहां पांडेश्वर के प्रत्याशी नरेंद्र नाथ चक्रवर्ती, आसनसोल उत्तर में से टीएमसी प्रत्याशी मलय घटक, रानीगंज के विधायक प्रत्याशी कालूबरन मंडल, कुल्टी के प्रत्याशी अभिजीत घटक, जामुड़िया के प्रत्याशी हरेराम सिंह भी, शिवदासन दासू सहित बड़ी संख्या में टीएमसी कार्यकर्ता उपस्थित थे। যদিও আপনারা জানেন আমার হাত থেকে সব পাওয়ার কেড়ে নিয়েছে, এই বিজেপি যা ইচ্ছে করে বেড়াচ্ছে, সেটা আমি পরে আসছি। আমি নরেন্দ্রনাথ চক্রবর্তী নরেন, সর্বসময়ের কর্মী, সব সময় মানুষের পাশে থাকে। তাকে সমর্থন করার জন্য, জোড়া ফুলে ভোট দেওয়ার জন্য আপনাদের আবেদন জানাচ্ছি। মলয় ঘটক আমার দীর্ঘদিনের সাথী, সে আসানসোল উত্তরে দাঁড়িয়েছেন, তাকে আমি জয়ী করার জন্য আবেদন জানাচ্ছি। হরিরাম সিং, আমি আবেদন জানাচ্ছি বিশেষ করে জামুড়িয়া বিধানসভায় তাকে সমর্থন করবার জন্য। আমি আবেদন জানাচ্ছি কালুবরণ মণ্ডল, বিশেষ করে রানীগঞ্জ বিধানসভার প্রার্থী, তাকে সমর্থন করবার জন্য। আমি আবেদন জানাচ্ছি অভিজিৎ ঘটক, কুলটিতে দাঁড়িয়েছে, তাকে সমর্থন করার জন্য, এবং বিধান উপাধ্যায় বারাবণীতে দাঁড়িয়েছে, তাকেও সমর্থন করবার জন্য। দাশু আমার অনেক দিনের পুরনো কর্মী সহ এখানে অনেকেই আছেন। আমি আপনাদের প্রথমেই বলি, কয়েকদিন আগে ঈদ হয়ে গেল, ঈদ মোবারক। বাসন্তী পুজো, আজকে অন্নপূর্ণা পুজো, কালকে রামনবমী, এরপরে আছে মহাবীর জয়ন্তী, তারপরে আছে হনুমান জয়ন্তী, তারপরে আছে গুড ফ্রাইডে, তারপরে আছে বাংলার শুভ নববর্ষ, অন্যান্য রাজ্যেরও। সকলকে আমি আমার অনেক অনেক অভিনন্দন জানাচ্ছি। আমি পুরো আসানসোল নিয়ে যদি বলি, তাহলে আমার এই জায়গাটার নাম কি বলুন তো? পাণ্ডবেশ্বর। মানে লড়াইটা কিন্তু কৌরবদের সাথে পাণ্ডবদের। আমরা পাণ্ডব আর বিজেপি কৌরব। রাস্তা থেকে আদালত, এরা আগে বলেছিল কি 1,20,00,000 নাম আমরা বাদ দেব। আমি সংখ্যাটা আপনাদের মিলিয়ে দিচ্ছি। 58 লাখ
প্রথম ফেজেই বাদ দিয়েছে, যেটা এখনো খোলা হয়নি চ্যাপ্টার। আর তারপর লজিস্টিক্যাল ডিসক্রিপেন্সির নামে প্রতিদিন বিজেপির নাম ঢুকিয়েছে আর অন্যদের নাম কেটেছে। সেখানে 60 লাখ মানে কত হলো? 60 × 120, তাই তো? 58 আর 60 কত হয়? 118। তার মধ্যে আরও কেটেছে। তার মানে কি বিজেপি পার্টি অফিস থেকে প্ল্যান করে তৈরি করে দিয়েছে, যেখানে যেখানে তৃণমূলের সিট সেখানে নাম কত। আর লিস্ট এখনো ডিক্লেয়ার করতে পারছে না কেন? মাই চ্যালেঞ্জ টু দ্য কনসার্ন পারসন, if you have the guts, why don't you supply the list even to the journalist? আপনারা লিস্ট কেন টাঙাচ্ছেন না? অ্যাডজুডিকেশনে যাদের নাম আছে, এটা হয়েছে তার কারণ রাস্তা থেকে সুপ্রিম কোর্ট পর্যন্ত লড়াই করে বের করে এনেছি। এবং তার জন্য এখনো মনে রাখবেন, যা হয়েছে 27 থেকে 29 লাখ আমি জানি না পুরো, কোনো পার্টিকে দেয়নি, কোনো প্রেসকে দেয়নি, কোনো বুথে টাঙায়নি, কোনো ব্লকে টাঙায়নি, কোনো জেলায় টাঙায়নি, লুকিয়ে রেখে দিয়েছে। छुपा रुस्तम, पर्दा का पीछा में क्या है? पब्लिक को तो मालूम होना चाहिए। এই জন্য বলি, শুনছি 40% বাদ দিয়েছে, 60% তুলেছে। 60%ও যদি তুলে থাকে সেটা আমাদের ক্রেডিট, আমাদের সুপ্রিম কোর্টের লড়াই করার জন্য এবং রাস্তায় পড়ে থাকার জন্য। বাদবাকি লিস্ট চাইছি, লিস্ট ইমিডিয়েট প্রকাশ করুন। কারণ যাদের নাম বাদ গেছে তারা যাতে সুপ্রিম কোর্টের ভার্ডিক্ট অনুযায়ী ট্রিব্যুনালে অ্যাপিল করতে পারে। আমাদের সংগঠকদের বলবো, তারা তাদের সাথে যোগাযোগ করবে যাদের নাম বাদ গেছে, তাদের দরখাস্ত নেবে এবং সেটা ট্রিব্যুনালে জমা করার ব্যবস্থা করবে এবং বিনা পয়সায় তাদের হয়ে লয়ার দেওয়া হবে, যে লয়ার ট্রিব্যুনালে তাদের ডকুমেন্ট নিয়ে ফাইট করবে। ছেড়ে কথা বলার লোক আমরা নেই বা নই, সবাই বাংলাদেশি। এতদিন ধরে স্বাধীনতা আন্দোলন থেকে, নবজাগরণ থেকে, সমাজ সংস্কার থেকে বাবা সাহেব আম্বেদকর, যিনি কনস্টিটিউশন রচনা করার ড্রাফটিং কমিটির চেয়ারম্যান ছিলেন, তিনি প্রভিন্সিয়াল অ্যাসেম্বলি বাংলা থেকে নির্বাচিত হয়েছিলেন। সেই সংবিধান আজ সংকটে, গণতন্ত্র আজ সংকটে। বিজেপির রাজনীতি, একটাই দল থাকবে ভারতবর্ষে, বিজেপির রাজনীতি সব বিক্রি করে দেবে। ইসিএল থেকে শুরু করে, বিসিসিএল থেকে শুরু করে, কোল ইন্ডিয়া থেকে শুরু করে, এয়ার ইন্ডিয়া থেকে শুরু করে, এলআইসি থেকে শুরু করে, রেল থেকে শুরু করে, সেল থেকে শুরু করে, গেল থেকে শুরু করে সবই তো চলে যাচ্ছে, দেশটাকে বেচে দিয়েছে। এখন আবার বলছে, কালকে বলেছিল 35 দিনের পর গ্যাস পাবেন। আমি কালকে এটা নিয়ে খুব হুজ্জুতি করেছিলাম মিটিংয়ে। আজকে আবার বলছে 25 দিন, বাট আমি ওদের বিশ্বাস করি না। তো একটা লোকে যদি গ্যাস পুড়িয়ে দেয় 25 দিন কি খাবে? হাওয়া খাবে না গ্যাস বেলুনের হাওয়া শুনবে? प्रतिष्ठित अंग्रेजी माध्यम के आसुसो नॉर्थ पॉइंट स्कूल में नर्सरी से क्लास 9वीं और 11वीं के लिए प्रवेश खुला है। ऑनलाइन नामांकन की भी सुविधा। स्कूल में सारी आधुनिक सुविधाएं उपलब्ध हैं। एयर कंडीशन कंप्यूटर लैब, एयर कंडीशन ऑडिटोरियम, स्विमिंग पूल, पूरे स्कूल कैंपस में सीसीटीवी निगरानी, स्कूल ट्रांसपोर्ट की भी सुविधा। संपर्क करें आसुसो नॉर्थ पॉइंट स्कूल में।
आसनसोल के प्रसिद्ध वस्त्र प्रतिष्ठान पीएन घाटी का पीएन घाटी मेंस शॉपिंग अब सज धज कर तैयार है नए रूप में। पुरुषों के शादी विवाह के परिधान का विशाल भंडार, शेरवानी, कुर्ता पैजामा, जोधपुरी सूट, साफा, पगड़ी से लेकर रंग बिरंगे ब्लेजर तक। तो अगर आपको करना है विवाह के परिधानों की खरीदारी, चले आइए आसनसोल नगर निगम कार्यालय के विपरीत पीएन घाटी मेंस शॉपिंग जीटी रोड आसनसोल। নতুন বছরে ফার্নিচার ওয়ার্ল্ড নিয়ে এসেছে এক্সক্লুসিভ ফার্নিচার, তাও আবার ধামাকা ছাড়ের সঙ্গে। পুজো মন্দির, ড্রেসিং টেবিল, ওয়ার্ড্রপ, 3 ডোর, 2 ডোর, আলমারি, ডাইনিং টেবিল ও শুজ ড্রয়ার বিশাল সম্ভারের সঙ্গে। তাই এই নতুন বছরে আপনার ঘর সাজান স্বপ্নের থেকেও সুন্দর করে ফার্নিচার ওয়ার্ল্ডের সঙ্গে। फर्नीचर वर्ल्ड, जीटी रोड, शनि मंदिर के सामने, नूरुद्दीन रोड, आसनसोल। अगर आपको चाहिए उचित कीमत पर इलेक्ट्रॉनिक्स एंड होम अप्लायंस, तो पधारे आसनसोल के प्रमुख इलेक्ट्रॉनिक शोरूम मास मार्केटिंग में। यहाँ मिलते हैं सभी लीडिंग ब्रांड के मोबाइल, टीवी, रेफ्रिजरेटर, एयर कंडीशनर, कूलर, साथ ही पाए चिमनी, वाटर प्यूरिफाई, मिक्सर, डीप फ्रीजर, इंडक्शन और अन्य घरेलू सामान। मास मार्केटिंग में है एलजी कंपनी के इलेक्ट्रॉनिक सामानों का एक्सक्लूसिव शोरूम एलजी शॉपिंग। मास मार्केटिंग में है एयर कंडीशनर स्पेशलिस्ट शोरूम भी। तो आज ही आए मास मार्केटिंग, दुर्गा मार्केट नियर सिटी बस स्टैंड आसनसोल। इस त्योहारी सीजन में सब परिवार पधारे मोहन द फैमिली स्टोर और करे आनंद के साथ खरीदारी। घर में लाए खुशियों की सौगात। मोहन द फैमिली स्टोर लेकर आया है बच्चों, युवक युवतियां, महिलाएं और पुरुषों के लिए लेटेस्ट डिजाइन के रंग बिरंगे मन लुभावन परिधान। युवतियों के लिए आकर्षक कुर्ती से, महिलाओं के लिए प्योर सिल्क की साड़ियाँ, दुल्हन के लिए लहंगा तो दूल्हे के लिए शेरवानी। मोहन द फैमिली स्टोर, जीटी रोड, अपोजिट मेन पोस्ट ऑफिस, आसनसोल। यहाँ चौरंगी में आग लग गया है, पूरा धुआं है इधर उधर। आसनसोल में एक बड़े वाहन सर्विसिंग सेंटर में आग लगने की घटना से इलाके में हड़कंप मच गया। आग तेजी से फैलते हुए पास के एक घर तक भी पहुंच गई, जिससे स्थानीय लोगों में दहशत फैल गई। सर्विसिंग सेंटर के कर्मचारियों का अनुमान है कि आग पीछे स्थित जंगल से शुरू हुई और धीरे धीरे फैलकर पूरे परिसर को अपनी चपेट में ले लिया। घटना की सूचना तुरंत चौरंगी फाड़ी पुलिस और दमकल विभाग को दी गई। हालांकि दमकल के देर से पहुँचने को लेकर स्थानीय लोगों में नाराजगी देखी गई। बाद में दमकल की एक गाड़ी मौके पर पहुँचकर आग बुझाने का काम शुरू किया। पुलिस भी घटनास्थल पर मौजूद है और स्थिति पर नजर रखे हुए है। অ্যাকচুয়ালি আমরা তো এখানে কাজ করছিলাম, এটা অটোমোবাইলের শোরুম। হঠাৎ বুঝতে পারি যে পেছনে আগুন লেগেছে। তো আমরা এখানে গিয়ে দেখি এখানে তো আগুনটা লেগেছে, অ্যাকচুয়ালি আগুনটা পেছনে লেগেছে। তারপর ওইখান থেকে আপনার এইদিকে চলে এসেছে পুরো আগুন। তারপর আমরা ফায়ার ব্রিগেডকে ফোন করে, এখনও আসেনি, আমরা তাই নিজেরাই জল টল দিয়ে চলে গেলাম। কতক্ষণ আগে ফায়ার ব্রিগেডকে ফোন করেছিল? মোটামুটি 8 ঘন্টা আগে। এখনো কি অবস্থা আগুনের? এখন তো এটা কন্ট্রোলে আছে, এইখানে তো এখনও আগুন জ্বলছে। কোথায় কোথায় আগুন লেগেছে আপনার মধ্যে? পুরো পেছনে আগুন লেগে গেছে। মানে কোথা থেকে লাগলো কিছু মনে না, হয়? ওটা বোঝা যাচ্ছে না, সম্ভবত জঙ্গল থেকে আগুনটা লেগেছে। কি ক্ষয়ক্ষতি কীরকম হয়েছে? ক্ষয়ক্ষতি বলতে পুরো ট্রান্সফর্মার যত আমাদের লাইন দিয়েছিল সব উড়ে গেছে। এছাড়া আমাদের ওয়াশিং মেশিনটার ক্ষতি হয়েছে। আর এমনি পার্স কিছু? না, পার্স আপাতত কিছু তাও কত টাকার মোটামুটি ক্ষয়ক্ষতি এখন বুঝতে পারছি না, পরে তাও অ্যাপ্রক্স মোটামুটি কিছু হলো আপনাদের 25-30 হাজার টাকা তো লস হয়েই গেছে, আরও বেশি হবে তো কম হবে। आगामी विधानसभा चुनाव को देखते हुए आसनसोल में नाका चेकिंग कड़ी कर दी गई है। इसी दौरान आसनसोल उत्तर थाना पुलिस को बड़ी सफलता मिली। पिछले 24 घंटों में अलग अलग अभियानों के तहत करीब 11 किलो गांजा और 66 मोबाइल फ़ोन बरामद किए गए। पुलिस आयुक्त ध्रुव दास के अनुसार रांची आसनसोल रूट की एक बस को जुबली मोड़ इलाके में रोककर तलाशी लेने पर 66 मोबाइल और लगभग 1 किलो गांजा मिला। वहीं इससे एक दिन पहले झारखंड से आई एक अन्य बस से करीब 10 किलो गांजा जब्त किया गया था। चुनाव को प्रभावित करने वाली अवैध गतिविधियों पर लगाम लगाने के लिए बिहार और झारखंड से आने वाली वाहनों पर विशेष नज़र रखी जा रही है। हालांकि कुछ चेक पोस्ट पर पर्याप्त जांच न होने और कुछ बसों में बिना कुछ जांच
और कुछ बसों के बिना जांच के गुजर जाने को लेकर सवाल उठ रहे हैं। सूत्रों के मुताबिक मामले को चुनाव आयोग ने भी गंभीरता से लिया है और निगरानी को और मजबूत करने के निर्देश दिए जा सकते हैं ताकि निष्पक्षता और शांतिपूर्ण चुनाव सुनिश्चित किया जा सके। ইলেকশনকে মাথায় রেখে আমাদের এই জুবলি মোড়ে কন্টিনিউয়াস আমরা নাগা করছি। তো এখানে আমরা কালকেও কিছু সাকসেস পেয়েছি, কালকেও কিছু পেয়েছি, আজকেও আমরা আজকে কিছুক্ষণ আগে আমরা একটা ঝাড়খণ্ড থেকে আসা বাসে 1 কিলোর বেশি কিছু গাঁজা আর আমরা মোবাইল হ্যান্ডসেট পেয়েছি, মোটামুটি 55-56 হ্যান্ডসেট আছে, ওটা আমরা দেখছি। ডেলি এরকম ভোটের সময় চেকিং করছে, তারপরে গাঁজা বা মোবাইল আর কিছু করছে, সেটা তো আমি বলতে পারবো না। আমরা চেকিং এরকম মাঝে মাঝে করে থাকি এবং এরকম কিছু আর্টিকেল আমরা পাই। ভোটের সময় তো অনেক কিছু ঢুকতে পারে, ভোটের সময় একটু বেশি করে করা হচ্ছে, এটা ঠিক, কিন্তু সারা বছরই আমরা এটা করি। এখনো পর্যন্ত কতটা ক্যাশ কিছু পাওয়া গেছে না, এখনো পর্যন্ত আমি এই টাকা পয়েন্টে ক্যাশ আমরা পাই। একটু বিহার ঝাড়খণ্ডের বাসে বেশি পাওয়া যাচ্ছে। হ্যাঁ, বিহার ঝাড়খণ্ড থেকে আসা বাসে আমরা এখনো পর্যন্ত পেয়েছি। কাল রাতে আমরা 10 কিলো 100 গ্রাম গাঁজা পেয়েছি। श्री बालाजी फैशन जीटी रोड सुभाष सिनेमा के विपरीत आसनसोल। हमारे यहाँ शादी विवाह के लिए पूरा कलेक्शन भी उपलब्ध है। आसनसोल में विवाह की खरीदारी यानी BN घाटी आपके जीवन के सबसे सुंदर पलों का साथ निभाए। BN घाटी विवाह के लिए बनारसी साड़ियों का विशाल भंडार। BN घाटी पुरुषों के लिए आकर्षक डिजाइन वाली शेरवानी, सूट, स्टाइलिश कुर्ता का कलेक्शन, युवतियों के लिए बारीक कढ़ाईदार लहंगा, चोली इत्यादि, यानी वन स्टॉप शॉपिंग डेस्टिनेशन फॉर ऑल वेडिंग सीजन्स। आसनसोल ही नहीं, दक्षिण बंगाल में 70 सालों का सबसे प्रतिष्ठित वस्त्र विक्रेता BN घाटी, GT रोड, आसनसोल। इस त्योहार के मौसम में श्री जानकी स्टोर लेकर आया है स्टाइलिश परिधानों का विशाल भंडार। साड़ी, लहंगा, सूट पीस या फिर रेडीमेड गारमेंट, शेरवानी, टी शर्ट, जीन्स, हर तरह के फैशनेबल कपड़ों के लिए पधारे श्री जानकी स्टोर, मुंशी बाजार, आसनसोल। चित्र सेल चल रहा है आसनसोल के लोकप्रिय और विख्यात वस्त्र शोरूम श्री बालाजी फैशन में। 15 मार्च से 14 अप्रैल तक चित्र सेल का लाभ उठाएं। रामनवमी के अवसर पर आसनसोल दक्षिण की भाजपा विधायक एवं प्रत्याशी अग्निमित्रा पाल ने बजरंगबली की तस्वीर, बाजे गाजे और कलश यात्रा के साथ आयोजित शोभा यात्रा में हिस्सा लिया। यह आयोजन रानीगंज के ग्रामीण क्षेत्र नारायणकुड़ी गांव में दामोदर नदी किनारे स्थित हनुमान मंदिर समिति की ओर से किया गया। यहाँ हर वर्ष की तरह इस बार भी पूजा और कलश यात्रा का आयोजन हुआ। अग्निमित्रा पाल ने बिना किसी राजनीतिक झंडे के इस धार्मिक यात्रा में भाग लेते हुए जनसंपर्क भी किया। उन्होंने कहा कि वह हर साल रामनवमी की शोभा यात्रा में शामिल होती है और इसका राजनीति से कोई संबंध नहीं है, यह पूरी तरह धार्मिक आस्था का विषय है। কিছু জিনিস দেখুন, আমরা ইলেকশন বা ভোটের সাথে এক করতে চাই না। আজকে রামনবমীর শ্রী রামচন্দ্রকে হৃদয়ে নিয়ে, আমাদের সংকট মোচন হনুমানজি হৃদয়ে নিয়ে আমরা আজকে শোভাযাত্রা করেছি। আজকে নারায়ণকুড়ি গ্রামে শোভাযাত্রা হয়েছে মাতৃশক্তি এবং ছোট ছোট বাচ্চাদেরকে নিয়ে। এখন মথুরাচণ্ডী মায়ের মন্দিরে এসেছি, সেখানে পুজো দেওয়া হলো। এরপরে আমার বিধানসভার মেন যে কার্যালয় সেটার উদ্বোধন হবে, তাই সেখানে পুজোতে আমাকে যেতে হবে। তারপরে বর্তরিয়াতে বিকেল 5টা থেকে শোভাযাত্রা, আবার বাঁশরাতে সন্ধ্যে 7টার সময় সমস্ত নরনারায়ণ সেবা গ্রামের মানুষকে
ভোগ খাওয়ানো। উৎসব বা ধর্ম এটাকে রাজনীতিতে আমরা আনার আমাদের সেই মানসিকতা নেই। মোদিজি কোনোদিন আমাদের সেটা শেখাননি। রাজনীতি হবে উন্নয়ন নিয়ে, রাজনীতি হবে আমি কতটা কাজ করেছি, আমার বিরোধী যে আছেন সে কতটা কাজ করেছে। चैत्र माह में श्री श्री अन्नपूर्णा पूजा के महाअष्टमी के अवसर पर कुल्टी के रानीतला मोड़ स्थित यंग बंगाल एसोसिएशन द्वारा आयोजित पूजा में श्रद्धालुओं की भारी भीड़ उमड़ी। इस वर्ष पूजा के 60 वर्ष पूरे होने पर आयोजन और भी विशेष रहा। महासप्तमी, अष्टमी और नवमी तक चलने वाले इस 3 दिवसीय उत्सव में महाअष्टमी के दिन दोपहर करीब 1 बजे बड़ी संख्या में भक्तों ने अंजलि अर्पित की। पूजा समिति की ओर से तीनों दिन महाप्रसाद वितरण के साथ साथ धार्मिक एवं सांस्कृतिक कार्यक्रमों का भी आयोजन किया गया। এটা কুলটি রানীতলা অন্নপূর্ণা পুজো, এটা 60তম বর্ষ, 60তম 60 ইয়ার। এটা 60 বছর পূর্ণ। হ্যাঁ 60তম বর্ষ। আচ্ছা, এখানে পুজোতে মূলত মানে কি করা হয়? এখানে সবাইকে ভান্ডারা, অষ্টমী নবমী পুরা ভান্ডারা হয়, সবাইকে বসে না খিচুড়ি খাওয়ানো হয়, তারপর জাগরণ, তারপর বাউল গান, সব কিছু না হয়। আসুন দেখুন, পূজা আনন্দ করুন। এখানে ভক্তের কিরকম ভিড় হয়ে থাকে? প্রচণ্ড ভিড়। কুলটি বিগেস্ট অন্নপূর্ণা পূজা, একটাই রানীতলার মধ্যে একটাই পূজা হয়। বরাকর থেকে আসানসোলের মধ্যে কোনো পুজো নয়, একটাই পূজা কুলটি রানীতলা অন্নপূর্ণা পুজো। न्यूज प्रहर के प्रायोजक हैं मोहन द फैमिली स्टोर, श्री बालाजी फैशन, जीटी रोड, आसुसोल नॉर्थ पॉइंट स्कूल, श्री जानकी स्टोर, बीएन घाटी मेंस शॉपिंग, श्रीनाथ मार्बल धनबाद वाले आसनसोल का सबसे बड़ा मार्बल शोरूम। बीएन घाटी। নতুন বছরে ফার্নিচার ওয়ার্ল্ড নিয়ে এসেছে এক্সক্লুসিভ ফার্নিচার।